న్యూజిలాండ్ లో తెలుగమ్మి. ఈ డబ్బాలు ఏంటని చూస్తున్నారా? ఇండియా నుండి పార్సల్ వచ్చింది. పార్సల్ ఈ పార్సల్ కోసం అయితే ఎంత తంటాలు పడ్డానంటే, ఎన్ని తిప్పలు పడ్డానంటే అసలు చెప్పేందుకే లేదు. నేను 2017 తర్వాత ఇండియాకి వెళ్ళలేదు. నా పిహెచ్డి అయిన తర్వాత వెళ్దాం అనుకున్నాను, కానీ అప్పుడు కోవిడ్ ఉన్నది, బార్డర్స్ అన్ని క్లోజ్ అయ్యాయి. ఇప్పుడు జూలై నుండి బార్డర్స్ ఓపెన్ అయ్యాయి, కానీ ఫ్లైట్ చార్జెస్ చూసినా ఇంకా నాకుండే వర్క్ కమిట్మెంట్స్ వల్ల ఇప్పట్లో నేను ఇండియాకి రాలేను. సో అందుకే ఈ పార్సల్ తెప్పించుకున్నాం అన్నమాట. ఆర్ యూ ఎక్సైటెడ్ సన్విక? ఓపెన్ చేద్దాం. ఓపెన్ చేస్తా. మీకు నేను అసలు ఈ పార్సల్ కోసము నేను పడిన తిప్పల్ని ఇంత చాట భారతం అంత స్టోరీ ఉంది, నేను చెప్తాను వినండి. న్యూజిలాండ్ లో నేనున్న ఇన్ని సంవత్సరాల్లో ఒక్కసారి 2021లో నేను ఒక పార్సల్ తెప్పించుకున్నాను. ఆ పార్సల్లో ఇక్కడ దొరకని స్వీట్స్, స్నాక్స్, ఇంకా పిల్లకి కొంచెం ట్రెడిషనల్ వేర్ అవన్నీ తెప్పించుకున్నాను. యాక్చువల్ గా ఈ పార్సల్ లాస్ట్ ఇయర్ లోనే రావాలా, డిసెంబర్ లోనే వచ్చిండాలా. నా చిన్న చెల్లెలకి సాన్విక కంటే 1 year పెద్ద పిల్ల ఉందన్నమాట, భవారణ్య అని. ఐ భవారణ్య. సో షీ కాల్ హర్ భవా అంటాము. సో ఆ పిల్లవి ట్రెడిషనల్ డ్రెస్సెస్, పార్టీ వేర్స్ పొట్టివైపోతాయి కదా, అవన్నీ ఎక్కువ సాన్వికాకి వచ్చేస్తాయి అనమాట. సొగము సాన్విక ట్రెడిషనల్ బట్టలంతా భవారాణి నుండి వచ్చినట్టే. సో అవి నేను ఇంకా కొన్ని అక్టోబర్ లో ఆన్లైన్ షాపింగ్ చేసినాను, ఇంకా పోలేం కదా ఇండియాకని. సో అవన్నీ తెప్పించుకోనికి ప్లాన్. ఈ మధ్యన కొంచెము కొరియర్ చార్జెస్ తగ్గాయి, కోవిడ్ తర్వాత ఇదే ఫస్ట్ టైం తగ్గిండేది. సో అందుకే ఈ పార్సల్ తెప్పించుకోనికి ప్లాన్. ఈసారి కస్టమ్స్ చాలా స్ట్రిక్ట్ గా ఉంది. జనరల్ గానే న్యూజిలాండ్ కస్టమ్స్ చాలా స్ట్రిక్ట్. ఫుడ్ ఐటమ్స్ కానీ, రెస్ట్రిక్టెడ్ ఐటమ్స్ కానీ చాలా ఉంటాయి ఇక్కడ. వీళ్ళు ఈ నేచర్ ని అందుకు ప్రొటెక్ట్ చేసేకి. ఈసారి ఫుడ్ మీద కొంచెం రెస్ట్రిక్షన్స్ ఉన్నాయి. పొడ్లు అవన్నీ ఏం తెప్పించుకోనికి లేదనమాట. అందుకే ఈసారి ఫుడ్ నేనేమి తెప్పించుకోవట్లేదు. ఓన్లీ అమ్మ చేసిన వడియాలు మాత్రమే తెప్పించుకోనికి ప్లాన్ చేస్తున్నాను ఈ పార్సల్లో. సో కథలోకి వెళ్తే, నవంబర్ లో హైదరాబాద్ లో పోస్ట్ బాక్స్ ఎక్స్ప్రెస్ అనే కొరియర్ సర్వీస్ ని కాంటాక్ట్ అయ్యాము. వాళ్ళ ప్రైసెస్ కొంచెం రీజనబుల్ గా ఉన్నాయి. సో వాళ్ళని కాంటాక్ట్ అయ్యి, సో ఇవి ఐటమ్స్ మేము ఈ బట్టలు, గిఫ్ట్స్ అవి ఉన్నాయి, ఇవన్నీ మీ కొరియర్ తో పంపివ్వగలరా న్యూజిలాండ్ కి ఏ ప్రాబ్లం లేకోకుండా అని అడిగాం డీటెయిల్స్ అంతా. వాళ్ళంతా ఓకే అన్నారు. సో వాళ్ళకి మేము ఈ పార్సల్ ఇచ్చాము. సో వాళ్ళు ఆ పార్సల్ ని ఫెడెక్స్ ద్వారా న్యూజిలాండ్ కి పంపించారు. సో హైదరాబాద్ నుండి ఐ థింక్ ఢిల్లీకి వెళ్ళింది. 4 రోజుల తర్వాత ఓవర్ గూడ్స్ బెంగళూరుకి వాపస్ వచ్చేసింది. ఏమని? ఏదో కమోడిటీ క్లియరెన్స్ జరగలేదు అని. ఏంటా అని కనుక్కుంటే, ఏదో ఉండే ఐటమ్స్ కి డిస్క్రిప్షన్ సరిగ్గా లేదు, సో ఆ డిస్క్రిప్షన్ ఇవ్వండి అని ఫెడెక్స్ టీమ్ అడిగింది. సో వాళ్ళకి నేను ఆ డీటెయిల్స్ అంతా ఇచ్చాను. ఇచ్చినా కూడా వాళ్ళు ఈ పార్సల్ ని క్లియర్ చేయలేదు. వారమైంది, 2 వారాలైంది, 3 వారాలైంది. అస్సలు ఫెడెక్స్ టీమ్ అయితే మాకు ఎలాంటి క్లారిటీ ఇవ్వలేదు. ఇంకా ఈ పోస్ట్ బాక్స్ అతను కూడా ట్రై చేస్తున్నాడు, కానీ అతను కూడా ఎట్లాంటి ఇన్ఫర్మేషన్ మాకు ఇవ్వడం లేదు. ఇంకా లాస్ట్ కి ఏమైంది, నేను ఇంకా గట్టిగా ఈమెయిల్ పెట్టేసరికి వాళ్ళు ఏదో ఇన్వెస్టిగేట్ చేస్తున్నారు, ఏదో ప్రాబ్లం ఏంటా అని నాకు అర్థం కావట్లేదు, వాళ్ళకి అర్థం కావట్లేదు. సో ఫైనల్ గా ఏం చెప్పారంటే, ఇప్పుడు మేము ఈ పార్సల్ ని పోస్ట్ బాక్స్ కి ఇచ్చాం కదా, పోస్ట్ బాక్స్ అతను దేశీ కనెక్ట్ అనే అతనికి హ్యాండ్ ఓవర్ చేసిండు. దేశీ కనెక్ట్ అనే అతను ఫెడెక్స్ టీమ్ కి ఈ పార్సల్ ఇచ్చిండు. దేశీ కనెక్ట్ ఇంకా పోస్ట్ బాక్స్ ఉంది కదా, వాళ్ళది అకౌంట్ ఏదో ఫేక్ అని ఫెడెక్స్ వాళ్ళు నాకు చెప్తున్నారు. అందుకే మీ పార్సల్ ని నేను క్లియర్ చేయట్లేదు, అందుకే న్యూజిలాండ్ కి పంపించట్లేదు అని. నేను అనుకున్నాను, ఇదేం తలకాయ నొప్పిరా, వాళ్ళ అకౌంట్ ఏది ఫేక్ అవ్వడము, నా పార్సల్ అక్కడ హెల్డ్ అప్ అవ్వడం ఏంటి అని నేనైతే చాలా టెన్షన్ అయ్యాను. ఓకే, మీరైతే వాపస్ పంపించేసేయండి, సరే న్యూజిలాండ్ కి పంపించలేకున్నారు, సరే హైదరాబాద్ కి పంపించచ్చు కదా అని నేను అడిగితే, వాళ్ళు ఓకే పంపిస్తామన్నారు. కానీ ఇక్కడ ఇంకొక తలకాయ నొప్పి వచ్చింది. ఏంటంటే, ఫ్రమ్ అడ్రస్ వచ్చేసి కడప అడ్రస్ ఉంది, మా అమ్మ నాన్న వాళ్ళ అడ్రస్ ఉంది. ఇప్పుడు ఈ పార్సల్ అమ్మ నాన్న దగ్గరికి వెళ్తే కష్టం, వెళ్తే హైదరాబాద్కి వెళ్ళాలి పెద్ద చెల్లెల దగ్గరికి. సో ఆమెనే పంపించేది నాకు ఈ పార్సల్. సో దానికి మళ్ళీ ఇంకొక ఫైట్. నన్ను ఈ పార్సల్ని కడపకు పంపించద్దండి, హైదరాబాద్ పంపించండి అని వాళ్ళని కన్విన్స్ చేసేందుకు నా తల ప్రాణం అయితే తోక్కొచ్చింది. చాలా టైం పట్టింది. సో సెకండ్
వీక్ ఆఫ్ డిసెంబర్లో ఈ పార్సల్ ఇంత ఫైట్ చేస్తే వాపస్ మళ్ళీ హైదరాబాద్కి మా చెల్లెల దగ్గరికి వచ్చిందనమాట. అది ఫస్ట్ స్టోరీ. అయిపోయింది కదా అనుకుంటాం, పార్సల్ నీ దగ్గరకు వచ్చింది మళ్ళీ వచ్చింది కదా అనుకుంటాం. కానీ ఇంకొక స్టోరీ జరిగింది. ఇంకా నెక్స్ట్ స్టోరీకి వెళ్తే డిసెంబర్ 15th అట్లా పార్సల్ వచ్చింది కదా ఇది హైదరాబాద్కి. సో వెంటనే మేము షిప్ అబ్రాడ్, లాస్ట్ టైం కొరియర్ సర్వీసెస్ యూజ్ చేసాం కదా, షిప్ అబ్రాడ్కి కాంటాక్ట్ అయ్యాము. సో ఇది ప్రాబ్లం జరిగింది ఫెడెక్స్తో. సో మీరు ప్రాపర్గా ఈ పార్సల్ని, ఈ ఐటమ్స్ని మంచిగా డిస్క్రైబ్ చేసి పంపించగలరా న్యూజిలాండ్కి అంటే అతను కాన్ఫిడెన్స్ ఇచ్చిండు. సో వాళ్ళకి హ్యాండ్ ఓవర్ చేసాం. మళ్ళీ హ్యాండ్ ఓవర్ చేసిన తర్వాత సో అట్లాంటిక్ కొరియర్స్కి అతను, షిప్ అబ్రాడ్ అతను హ్యాండ్ ఓవర్ చేసింది ఈ పార్సల్ని. అక్కడి నుండి హైదరాబాద్ నుండి ముంబైకి వెళ్ళింది, ముంబై నుండి సింగపూర్ కూడా వెళ్ళింది. సింగపూర్లో మళ్ళీ క్లియరెన్స్ డిలే అని చూపించింది. నేను అనుకున్నాను ఇదేం తలకాయ నొప్పి మళ్ళీ అని చెప్పి అనుకుంటే అది మళ్ళీ క్లియర్ అయిపోయింది వెంటనే. క్రిస్మస్ రోజున ఈ పార్సల్ న్యూజిలాండ్కి వచ్చింది, ఆక్లాండ్ ఎయిర్పోర్ట్కి వచ్చింది ఇది. సో అక్కడ నాకు ఈ పార్సల్ వచ్చిన వెంటనే నాకు ఫెడెక్స్ టీమ్ నుండి ఒక ఫోన్ వస్తుంది, మాకు ఈ ఐటమ్స్ గురించి డిస్క్రిప్షన్ కావాలా అని. సరే, డిస్క్రిప్షన్ ఆల్రెడీ ఎందుకు అడుగుతున్నారో నాకు అర్థం కాలేదు. సో మళ్ళీ వాళ్ళు అడిగినటన్ని నేను డిస్క్రిప్షన్, టాప్స్ అంటే ఏంటి అంటే ఈ డ్రెస్సెస్ అంటే దేంతో చేస్తారు, అదేంటి ఇదేంటి అని అడిగితే అన్ని నేను చెప్పినాను, కానీ క్లియర్ అవ్వలేదు. సో ఇంకా హాలిడే సీజన్ ఇక్కడ డిసెంబర్, జనవరి, క్రిస్మస్ ఉంది, బాక్సింగ్ డే ఉంది, న్యూ ఇయర్ ఉంది. సో ఇదంతా కొంచెము హాలిడే సీజన్, ఎక్కువగా వర్క్ చేయరు ఎవరు. సో అట్లా డిలే అవుతుంది. సో అలా డిలే అవుతూ వచ్చింది. న్యూ ఇయర్ కూడా అయిపోయింది, క్లియర్ అవ్వట్లేదు. నేనేమో ఎవ్రీ టైం ఫోన్ చేస్తాను ఏమైతుంది అంటే వాళ్ళుండి కొంచెం టైం పడుతుంది అని. లాస్ట్కి ఈ మండే రోజున మళ్ళీ ఫోన్ చేస్తాను, అసలు ఏంటి ఎందుకు క్లియర్ అవ్వట్లేదు, ఇందులో ఏమంత సామాన్లు ఉన్నాయని మీరు హోల్డ్ చేస్తున్నారు అని అడిగితే, మాకు ఇంకా డిస్క్రిప్షన్ కావాలా, ఇంకో కొన్ని ఐటమ్స్ ఉన్నాయి ఏదో అర్థం కావట్లేదు మాకు, ఇంకా డిస్క్రిప్షన్ కావాలా అని అంటాం. సో మళ్ళీ వాళ్ళు అడిగిన డిస్క్రిప్షన్ అంతా నేను పంపించాను. పంపిస్తే ట్యూస్డే రోజున క్లియర్ చేసిండ్రు. ట్యూస్డే రోజున క్లియర్ చేసి వెడ్నెస్డే రోజున ఆక్లాండ్ ఇంటికి పంపిస్తే నాకు థర్స్డే రోజున పార్సల్ వచ్చింది. ఇంకా అయితే నాకు ఇంకా చెప్పలేనంత ఆనందము. నవంబర్ 15th పంపించేందుకు ట్రై చేస్తే నాకు ఇక్కడ జనవరి 12th పార్సల్ వచ్చిందనమాట. నాకు ఒక టెన్షన్, అక్కడ చెల్లెళ్ళిద్దరికీ టెన్షన్, అసలు ఏమైతుంది, డబ్బులేమో ఖర్చు పెట్టుకున్నాము, షాపింగ్ ఏమో చేసుకుంటేవి, బర్త్డే మా బాబు బర్త్డేకి కూడా కొన్ని గిఫ్ట్స్ ఉన్నాయి దీంట్లో, అవి కూడా మిస్ అయిపోయింది పాపం. లాస్ట్ వీక్ నా బాబు బర్త్డే జరిగినది, అది కూడా మిస్ అయిపోయింది. సరే కనీసము సంక్రాంతి పండగకైనా వస్తాయేమో కొత్త బట్టలు అని దేవుడికి అయితే దండం పెట్టుకున్నాను. సో అట్లనే అనుకున్నట్లే సంక్రాంతి కోసము కొత్త బట్టలు వచ్చినాయి మాకు. సో దీనిలో ఏమున్నాయి, ఏం పెద్ద ఎగ్జైటింగ్ గా ఏం లేవు బట్టలే, మోస్ట్లీ బట్టలు, కొన్ని చిన్న కొన్ని హెయిర్ బ్యాండ్స్, క్లిప్స్, ఇంకా ఆర్టిఫిషియల్ జ్యువెలరీ అవన్నీ ఉన్నాయి. సో బ్రీఫ్ గా మీకు చూపిస్తాను. ముందుగా పెద్ద బాక్స్ ఓపెన్ చేద్దామా, ఇది చేద్దామా? సో ఇది చేద్దాం. సో పార్సల్ చూడండి ఎంత పక్కడబందీగా ప్యాక్ చేసిండ్రు. 3 పార్సల్, కవర్లు వేసి ఏందో రిలీజ్ బాండ్ అంట, ఈ స్టిక్కర్లన్నీ ఇవన్నీ పీకేందుకు ఎంత టైం పడుతుందో చూడాలా. సో ఓపెన్ చేసాక 5 నిమిషాలు పట్టింది. సో లోపల ఏమేమి ఉన్నాయి చూద్దాము. ఫస్ట్ దీనికి చూద్దామా, ఫస్ట్ చిన్న బాక్స్ చూద్దాము. సో మోస్ట్లీ బట్టలే. ఓకే, ఇది నాకు తెలిసి మా ఫ్రెండ్ వాళ్ళది నా పార్సల్లో వస్తుంది చీర, బాగుంది కదా చీర. సో ఇది మా ఫ్రెండ్ది. మోస్ట్లీ బట్టలు ఇవన్నీ చికెన్ కర్రీ డ్రెస్, చికెన్ కర్రీ అంటారు. ఇది కలంకారీ, ఇది వచ్చేసి కలంకారీ. సో నేను వేసుకున్న దుప్పట్ట మాదిరే. అండ్ ఇది కృష్ణది, ఇది చెప్తాను. సో ఇదంతా కృష్ణది వాల్ ఆర్ట్ అనమాట.
అమ్మా దీనిలో మోస్ట్లీ బట్టలు ఉన్నాయి. ఇదో కృష్ణది. కెన్ ఐ? కృష్ణది. సో దీనిలో ఇంకా అన్ని మొత్తం బట్టలే ఇవన్నీ. మోస్ట్లీ బట్టలే. ఇదేంటిది? ఓ అగరబత్తి పెట్టుకునేకి స్టాండ్, మార్బుల్ది స్టాండ్ ఉన్నట్టుంది. బాగుంది కదా? దానికా ఇప్పుడే ఎందుకు? సరే. సో దీనిలో మొత్తం బట్టలే ఉన్నాయి. సో పక్కన పెట్టిన బట్టలు ఏం చూస్తారు, నేను వేసుకుంటా కదా వీడియోలో, అప్పుడు చూడండి. ఇంకా హ్యాండ్ బ్యాగ్. దీనిలో కొన్ని ఇంట్రెస్టింగ్ స్టఫ్స్ ఉంటాయి. సో నా హ్యాండ్ బ్యాగ్స్ ఇవన్నీ. ఏంటిది? స్విమ్మింగ్ గాగుల్స్. సాన్విక కోసము స్విమ్మింగ్ గాగుల్స్ తీసుకున్నాము. ఇది స్విమ్మింగ్ డ్రెస్ సాన్వికకి. సరిపోతుంది. నైస్. హలో కిటీది. ఇదో ఇంకోటి. అయ్యో ఇది డ్యామేజ్ అయినట్లుంది లైట్గా. సో ఇది వాల్ ఆర్ట్ కృష్ణది. బాగుంది కదా? సో పక్కన పెట్టేసాం ఇది. సో ఇది అభిషేక్ కి హుడీ. కలర్ చాలా బాగుందని తీసుకున్నాను. భలే ఉంది కదా? కమాన్ అభిషేక్. ఇంకొక పీస్. గుడ్. సో ఇందులో కూడా మోస్ట్ బట్టలే ఉన్నాయి. Check something. ఇదా పోపుల్ డబ్బా, స్టెయిన్లెస్ స్టీల్ పోపుల్ డబ్బా. చాలా రోజులు తెచ్చుకుందాం అనుకున్నా. సో ఇది ఒకటి కిచెన్ కి. ఇంకా కొన్ని హ్యాండ్ బ్యాగ్స్, చిన్న స్లింగి హ్యాండ్ బ్యాగ్స్. సరే ఇది కూడా డ్రెస్. ఇందులో కూడా మోస్ట్లీ ఇంకా మెయిన్ ఐటమ్ ఇది దోశ పెనం. కొన్నిసార్లు అన్వాయింగ్ ఉంటుంది సార్విక. సో దోశ పెనము చాలా రోజులు తెప్పించుకుంటాం అనుకున్నాను. సో ఇది ఒకటి. సో ఇవి దీనికోసం సాన్విక వెయిట్ చేస్తూ ఉన్నది, క్లిప్స్ కోసము. సో ఈ క్లిప్స్ ఇవి కావాలని ఆర్డర్ చేసుకున్నది. ఉండు ఇవి ఇవే గిఫ్ట్స్ సాన్వికకి, అభిషేక్. ఇదా. సో ఇది సాన్విక, ఇది అభిషేక్ గిఫ్ట్. అభిషేక్ Sanka, why are you opening them right now? ఇవన్నీ ఆర్టిఫిషియల్ జ్యువెలరీస్ బాక్సెస్ అన్ని. అన్ని ఇంకా ఇదో చూపి ఇంకా ఇవన్నీ యాక్సెసరీస్, హెయిర్ బ్యాండ్స్, క్లిప్స్. ఇవన్నీ ఈ క్లిప్స్ కోసం సాన్విక డోల్డ్ వెయిట్ చేస్తుంది. అంటే సాన్విక కన్నా ఇంకా జ్యువెలరీ సాన్వికకే తీసుకున్నాను. కొన్ని రింగ్స్, బ్యాంగిల్స్, సాన్వికకి బ్యాంగిల్స్.
was yours? Crunchies. ఇంక తెరుగు ఒక నిమిషం. Ooh. What the? ఇది ఈ చీర ఆల్మోస్ట్ 30 years ఓల్డ్ చీర. అమ్మకి చీర ఇది నేను కొట్టేశాను అనమాట. నాకు నచ్చింది. Mama, open this up. Mama, look at this. ఇది కూడా అమ్మ చీరనే. అమ్మది బ్లాక్ చీర నాకు నచ్చిందని నేను చూస్తున్నాను. సో ఇంకొక జ్యువెలరీ బాక్స్, గాజులు, There's one more thing. ఇవి కూడా గాజులే. ఇంకా చీరలు ఇద్దాం. సో ఇది Look at this. నాకు తెలిసి ఇది ట్రీ వైర్ ది ట్రీ ఏదో స్టోన్స్ ఉండేది, జెమ్ స్టోన్స్ ఉంది. బోన్సాయ్ ఇది. So which one And did the one we there. get? అయ్యో ఇవన్నీ పదియాలి మంచిగా. ఎంత బాగుంది ఇది, చాలా బాగుంది. What సో about this ఇది one? ఒకటి, ఇది ఇంకా ఇది వచ్చేసి నా ఫేవరెట్. Which one is it? That's for కృష్ణుడిది. earrings. కృష్ణుడిది బొమ్మ. Oh, ఎంత బాగుంది. you can hang earrings in those holes. ఇంకొకటి కూడా ఉంది ఇక్కడ. ఇది కూడా ఇంకొకటి. Can I open it? ఎంతమంది గంట కూడా. I think I know what to So keep you- them. I know what to keep them. సో ఇవి ఇంకా ఇవి మొత్తం ఇంకా అన్ని బట్టలే ఉన్నట్టున్నాయి. సో ఇది ఈరోజు వీడియో. ఈ పార్సల్ అంతా నేను సర్దుకునేకి ఈజీగా నాకు 2 రోజులు పడుతుంది. అన్నీ వచ్చినట్టున్నాయి. ఇంకా మోస్ట్లీ బట్టలు, ఫుడ్ ఏం లేదు కాబట్టి పెద్ద సర్దుకోవచ్చు చిన్నగా. ఇంకా నా పాత వీడియోస్ చూడుకోకుండా ఉంటే వెళ్ళి తప్పకుండా చూడండి. న్యూజిలాండ్ గురించిన చాలా ఇంట్రెస్టింగ్ వీడియోస్ ఉన్నాయి. సో ఇంకా న్యూజిలాండ్ గురించిన ట్రావెల్ వీడియోస్ కానీ, లైఫ్ స్టైల్ వీడియోస్ కానీ, ఫుడ్ రివ్యూస్ కానీ చూడాలనుకుంటుంటే నా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో సన్విక, ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు న్యూజిలాండ్ తెలుగు అమ్మి. సో నెక్స్ట్ వీడియోలో కలుస్తాను. బాయ్.